งานก็แล้วแล้ว แต่ว่างานทางโลกแล้วบ่เป็นดอกเด้อ คำว่าพอของคนแล้วบ่เป็น เที่ยวเวียนว่ายตายเกิดกับการทำมาหากินอยู่คือเก่า งานทางโลกจบบ่เป็น ความอยากรวยจบบ่เป็น คำว่าพอก็พอบ่เป็นอีก ตัณหามันหาหม่องสุดบ่ได้ดอก หาต้นก็บ่ได้ หาปลายก็บ่มี แต่ว่าเริ่มอยากได้ อยากดี อยากมี อยากเป็นแต่ยามใด จื่อบ่ได้เนาะ มีทางเดียวเท่านั้นที่จบได้ หยุดตัณหา หมดอยากเท่านั้น คือการมาปฏิบัติธรรมเท่านั้น นอกนั้นบ่มีทาง อยากรวย อยากมีรถ อยากมีบ้าน อยากมีทุกอย่างนั่นแหละ ก็ดิ้นรนแสวงหา เอาความคิดหาก่อนทีแรก ความคิดหาไป เกิดอารมณ์ความพอใจมั่ง บ่พอใจมั่ง เวียนอยู่จั่งซั้น จักสิสุดหม่องใด พูดถึงใจ พูดถึงความคิดปรุงแต่งแสวงหาของคน จบบ่เป็นเด้ นั่นแหละ แต่จบบ่เป็นก็เที่ยวเกิดอยู่นั่นแหละวะ ไผสิเชื่อบ่เชื่อก็ซ่าง แต่ว่ามันก็เป็นของมันจั่งซั้น ส่วนเรื่องทางธรรม มันจบเป็น มันมีวิธีที่เพิ่นสอนพวกเฮาอยู่แล้วล่ะ พระพุทธเจ้านั่นแหละ แต่เฮ็ดตามเพิ่นมันก็จบ แต่บ่เฮ็ดตามเพิ่นมันก็เกิด นั่นแหละ ตราบใดที่เฮายังเกิด ตราบใดที่เฮายังมีร่างกาย ตราบนั้นเฮาก็ต้องหากิน บ่ว่าสิกายสัตว์ บ่ว่าสิกายคนก็ซ่าง หากินอยู่หั่นแหละ ปนไปด้วยตัณหา คือความอยากที่มันฝังอยู่ในใจเฮาเอง จบบ่เป็นเด้อ มีทางเดียวที่จบได้ ที่บ่กลับมาเกิดอีก พระนิพพานเท่านั้น เพิ่นก็สอน เพิ่นก็แนะอยู่ซุมื้อหั่นละ อิหยังก็ดี ก็มันคายยาก มันก็เลยยากเนาะ ยากนี่ยากไปตลอดเลยล่ะ ยากไปตลอดอนันตกาล เกิดมาก็ต้องไปโรงเรียน ไปเรียน โอ้ย สารพัดอย่าง